อยากมาเก็บนำเลยเด้อ โอ้ แต่ว่ามันออกใบมนอย่างนั้นเลยเนาะ ค่ะ เออ สวยๆ ป๊าด ได้หลายอยู่ตัวนี้เนาะ ได้หลายอยู่ โอ้ พอ ยังมีอีกเยอะ พอ ค่ะ โอเค บ่ได้ใส่หลายดอก ประมาณ ค่ะ จัก เอาเหลือก็ เออ ประมาณ เออ เฮ็ดเมนูอาหาร โอ้ ได้ๆ โอ้ ขอบคุณมาก โอ้ เก็บมาซะสวยเลย จังซี่มันเป็นยอดแบบอันนี้เลยเด้เนาะ เนาะนี่เนาะ อัน เราอัน เป็นยอด อยู่ความยาวแบบนี้เลย อยู่หม่องทางเข้ามาอัน อยู่หม่องร้านค้านี่ เอาไปวิจัยบ่คะ อยู่หม่องหั่น ร้านค้าทางเข้ามา อ๋อ บ่ได้เอา หรือว่าเอาแต่นี่เนาะ เอาแต่นี่ล่ะ แต่ว่าน้อยสิพาไปเบิ่งแปลงใดที่ว่าต้นดกๆ ก็ได้ มีบ่ ที่สมาชิกของน้อยแหม มันบ่ทันได้ดกค่ะ บ่ทันได้เป็นแม่นบ่ แม่นค่ะ เพิ่งเริ่ม โอ้ โอเค เดี๋ยวเอานี่ อันนี้เดี๋ยวเอาใส่ถุงพี่เล็กไว้เลย อันนี้ต้นใบม่อนเลยเนาะ แม่นค่ะ ต้นข้างล่างใบม่อน ใบม่อนเนาะ อันนี้ เดี๋ยว แต่ว่าต้นใบลี่นี่บ่ได้เก็บเนาะ ยัง เพิ่งเอาบันไดไป พี่เลแกเก็บมาให้เราแล้ว พี่เล มี พี่เลเขียนเลยว่าต้นใบม่อนนี่ได้แล้ว ค่ะ ต้นใบม่อน ส่วนต้นใบลีเดี๋ยวเราค่อยไปเก็บ เหลือเฟือ เอาใส่เลย อันนี้ต้นใบม่อนเนาะ สูงขึ้นหน่อย บ่ได้ใส่หลายคักแน่นะ อ๋อ อาจจะบ่ได้ใส่หมดนี่ดอก อาจจะเอาจัก เอารถไปเลย เราเฮ็ดเป็นระเบียบดีขนาดเลย พี่เลยเอานี่ขึ้นลงสิ อ๋อ เออ หั่นน่ะ เอายอดขึ้นมาข้างบน เออ ถุงมันน้อยก็ผักหวาน เออ ถุงมันน้อย ปกติมีแต่ยอด ยอดน้อย แม่นค่ะ ปกติสิ นี่เยอะนะนี่ ที่เขาจะเอามาขาย โอ้ เยอะ นี่ยอด นี่ยอดใหญ่ยาวมากเลยอะ มื้อหน้าคือวัตถุดิบที่ปลูกก็สิเอารุ่นนี้แหละค่ะ ว่าเฮ็ดผักหวานคันเฮาแปรรูป แต่ว่าหั่นกินเข้ากับประมาณนี้เนาะหน่อยเนาะ แต่ว่า รุ่นนี้แห้งแซ่บอาจารย์ แต่ใบเพนี่เนาะ เฮาน่าสิเอาไปเฮ็ดอย่างอื่น สแน็ค หรือว่าพวก คือจั่งพวกสาหร่ายอบกรอบจั่งซี้แหม เฮาว่าแหม แต่หนูว่าคันแบบนี้เด็ดพร้อมแกงอัน เอาใบใส่น้ำ มันได้กินเต็มคำ อ๋อ หมู่นี่แม่นบ่ ค่ะ มีแต่ อ๋อ แต่มันก็อ่อนอยู่เนาะ ส่วนมากเขาเอามาขายมีรุ่นนี่ แต่ว่าเวลาซื้อกลับมาฮอดบ้านแล้วมันแข็ง แม่นครับ อ๋อ ถ้าจะกินผักหวานแซ่บๆต้องกินรุ่นนี้ แม่นบ่ ที่เอาหมู่นี่นำ แต่ว่าเวลาแกงต้องรูดใบออก ค่ะ มันเด็ดได้เบิดน่ะ มันอ่อนๆนี่ค่ะ ที่แรกเอาไปเผื่อเลย เพราะว่าเฮาสิเอาพร็อกซิเมตนำ แล้วก็เอาวิตามินเบต้าแคโรทีนนำ ไปเบิดนี่นะคะ เก็บมา เพราะว่า โอ้ แต่ได้หลายอยู่เนาะ น้อยเนาะ ว่าเสียดาย วัน ว่าได้หลายอยู่ พุธบ่ว่างเนาะ วันพุธมีประชุมกันยังวะ ว่าสิอันเฮ็ดเมนูอาหารรุ่นใบเพชรราชแหม เฮ็ดเป็นหยังล่ะ เฮ็ดผักหวานตุ๋น ตุ๋น อ๋อ ค่ะ ตุ๋น ตุ๋นก็เฮ็ดคือไข่ตุ๋นนี่แม่นบ่ ตุ๋นแบบนี้นะ ตุ๋นแบบขาหมู ตุ๋นผักหวานเลย อ๋อ เอาขาหมู ปกติขาหมู ขาหมูตุ๋นนี่เขาเจ้าสิใส่คะน้าบ่คะ ใส่ผักคะน้า อ๋อ ค่ะ เฮาใส่ผักหวานแทน แต่ว่าใส่ใบเพ แม่นค่ะ ใบ อ๋อ ผู้บ่เคยกินนี่ ไอเดียดี กินติดใจเลยค่ะ เพราะว่าใบรุ่นนั้นนี่ยำเต็มคำ ได้รสชาติผักหวานเต็มๆ ค่ะ โอเค สบายเลยพี่เลย เราวันนี้ไม่คอยเฮ็ดให้เพิ่นนั่นเด้อ มันสิหยอบ โอเค โอ้ สบายเลยวันนี้ เดี๋ยวไปเก็บอีกต้น